전자레인지로 딱 12분이면 건강한 저당밥을 즐길 수 있는 윤도자기 저당밥솥을 소개할게요. 플라스틱 대신 도자기 소재라 유해물질 걱정 없이 안심하고 사용할 수 있답니다. 밥물에서 당 성분을 분리해 탄수화물 함량을 최대 47%까지 낮춰주니 혈당 관리나 식단 관리가 필요한 분들께 정말 좋은 선택이 될 거예요. 12분이면 밥이 완성되고 20분 정도 뜸들이면 더욱 윤기 나는 밥을 맛볼 수 있어요. 밥 짓는 것 외에도 다양하게 활용 가능하고 세척도 간편해서 식기세척기에도 안심하고 넣을 수 있답니다. 실제로 사용해 보신 분들도 전자레인지로 밥이 잘 될까 반신반의했는데 결과는 대만족이라고 하시더라고요. 밥알 하나하나 살아있고 촉촉한 맛은 물론 저당 기능 덕분에 식후 속이 더부룩한 느낌도 없다고 해요. 디자인도 깔끔해서 주방 어디에 두어도 잘 어울리고 4인 가족이 쓰기에도 충분한 양이 나와요. 건강과 맛, 두 마리 토끼를 잡고 싶은 분들께 강력 추천합니다.